พี่น้อง มุมเก่ามุมเดิมเนาะพี่น้องเนาะ อยู่ห้องคือเก่าเนาะ ที่สิเห็นหน้าคำหว้าเด้อพี่น้องเด้อ แหม อยู่ห้องคือเก่าเนาะพี่น้องเนาะ อย่าเบื่ออย่าหน่ายกันเด้อพี่น้องเด้อ คลิปนี้คำหว้าก็สิมาเว้าเนาะ ก่อนอื่นก็ต้องสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหว้า Channel เด้อ มาพบมาเจอกับคำหว้ามื้อนี้ คำหว้าก็มาตอบคำถาม FC เนาะพี่น้องเนาะ เพราะว่ามี FC ถามคำหว้าเข้ามาเนาะ ว่าคำหว้าคือแบบว่าบ่ได้ไปถ่ายบรรยากาศอยู่ที่วัดเนาะพี่น้องเนาะ บ่ได้ไปทำบุญอยู่บ่เนาะพี่น้อง คลิปนี้คำหว้าก็สิมาตอบ FC กันเนาะพี่น้องเนาะ คำหว้าก็บ่ได้ไปเด้อพี่น้องเด้อ บ่แม่นคำหว้าว่าเลิกทำบุญเนาะพี่น้องเนาะ คำหว้าก็ยังไปทำเหมือนเดิม แต่ว่าตอนนี้บ่มีเวลาเนาะพี่น้องเนาะ เพราะว่าเวลาเราไปทำบุญมันก็ไกลไปทั้งวันเนาะพี่น้องเนาะ พี่น้องก็น่าจะรู้เนาะ การเดินทางก็ไปทั้งวันเนาะพี่น้องเนาะ คำหว้าก็บ่ค่อยมีเวลา ก็เลยมาตอบ FC เนาะพี่น้องเนาะ ก็ขอบบุญขอบคุณหลายๆ เนาะ ที่ FC ยังเม้นเข้ามา มาถามถึงคำหว้าเนาะพี่น้องเนาะ คำหว้าก็มาตอบ FC แล้วเด้อพี่น้องเด้อ เพราะว่าบ่มีเวลาไปเนาะ คำหว้ามีแต่ไปถ่ายในตลาดใกล้ๆ เนาะพี่น้องเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งในตลาดเนาะ นานๆ ทีคำหว้าสิไปเนาะ เพราะว่าวัดมันก็ไกลเนาะพี่น้องเนาะ การใช้จ่ายเนาะพี่น้องเนาะ วัดก็อยู่นครปฐมบ่ สมุทรสาครบ่ แล้วก็โพธิ์แจ้เนาะพี่น้องเนาะ หรือว่าสิไปปากน้ำ ปากน้ำก็ไกลคือกันเนาะพี่น้องเนาะ ค่ารถค่าลา มีการใช้จ่าย คำหว้าก็บ่มีเวลาแหน่เนาะพี่น้องเนาะ ก็มีสิเลาะถ่ายในตลาดหรือว่าในห้าง แถวพระราม 2 เนาะพี่น้องเนาะ แล้วก็เอกชัย แล้วก็บิ๊กซี แล้วก็โลตัสเนาะพี่น้องเนาะ คำหว้าได้ไป มีแต่ว่ากดติดตามไว้เนาะ เพื่อคำหว้าได้อัปเดตคลิปลงใหม่ๆ เนาะพี่น้องเนาะ ก็ขอบบุญขอบคุณหลายๆ เนาะ ตอนนี้ก็คนเริ่มเข้ามาทยอยกดติดตามช่อง YouTube คำหว้าเรื่อยๆ แล้วเนาะพี่น้องเนาะ 1,100 กว่าเลยเด้อพี่น้องเด้อ ก็ไผที่กดติดตามคำหว้าเนาะ ขอให้ทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเนาะ ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำหว้าก็มาตอบเม้น FC เนาะ ที่ว่าเพิ่นเม้นกันเข้ามาเนาะพี่น้องเนาะ คำหว้าก็มีแต่สิอัดคลิปตอบ FC เนาะพี่น้องเนาะ คลิปนี้ก็ไผเลื่อนเข้ามาเห็นก็อย่าลืมเนาะพี่น้องเนาะ กดติดตามแล้วก็กดไลค์แล้วก็คอมเมนต์กันเข้ามาเด้อพี่น้องเด้อ คำหว้าก็บ่มีหยังหลายเนาะพี่น้องเนาะ ก็มีแต่สิขอบบุญขอบคุณพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คนที่เข้ามากดติดตามช่อง YouTube คำหว้าเด้อพี่น้องเด้อ ไผบ่ทันได้กดติดตามเนาะพี่น้อง ก็กดติดตามให้เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำหว้าได้ทำคลิปต่อไปเนาะพี่น้องเนาะ คำหว้าก็สิใช้ชีวิตอยู่ในไทยเนาะ ก็สิเลาะถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง อย่าฟ้าวเบื่อฟ้าวหน่ายเนาะพี่น้องเนาะ มีแต่คลิปเดิมๆ ที่ว่า FC เม้นเข้ามาเนาะ คำหว้าก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ